우와! 육회? 삼계? 육회? 말계란? 쉐이키 쉐이키! 미쳤어. 와, 냄새 대박이야. 와, 맛있겠다. 잘 먹겠습니다. 진짜 맛있다. 너무 고소해. 흑잎 소스? 진짜 잘 어울려. 소스가 너무 맛있는데? 무슨 더 올리고? 오우. 음... 이거지. 조합이 짱이야. 진짜 행복해. 메인스 그 주스. 아 매워 치즈 한입에 고소한 두배 너무 느끼해 치즈는 좀 아닌데 치즈 잘 먹었다 뭔가 부족한데 또 먹고싶다 오! 유캐빗있다 노른자 고추장 비어 비어 한입에 타박맛있다 옆에 유캐빗 얇게 얇고 소고기 묶고 시원하다 아 배부르다 진짜 배불러 음 코코카와 예 끝 끝 끝